怎奈我百转惆怅。唉，想我张珍我。我张珍爹娘在世早订婚，如今父母担小姐配成双，只因为双亲贫苦家道衰，我只得投亲进府离故乡。谁料知岳父见我家道贫，不理不睬，命我攻读在草堂。3月来，未与小姐见一面，未知她可否把我记心上。说什么姻缘本是前生定，有谁知深情怎么一场？他进府三代不招怕一句，我张珍啊，何时得中状元郎？又听得一声声鲤鱼跃啦。把玉印山成了万的银光。鲤鱼，鲤鱼啊！你哪里去了水？李煜无子，我说他做甚？唉，还是读书去吧。不免待我变作牡丹小姐模样，前去一会便了。且把人生在云上。金也迷人，变做了美女，要害我读书郎。张郎啊，我就是有年的亏。莫非是牡丹小姐到书房？ 小妹儿虽叫牡丹，却有个国色天香。 哎呀呀呀呀呀！果然是牡丹小姐来到书房。小生实在言语冒犯，哎呀，有罪呀，是有罪！ 哎呀，哎呀，不敢呐，是不敢。 啊，小姐，小生书房简陋，啊，你我还是在月下当坐啊。啊，小姐，请。 哎呀，你也请坐啊。 啊，我有，啊，有，有。 张郎。张郎。哎呀，好一个英俊的小贼爷，张郎。 小姐。我张人愿到来投亲，蒙岳父啊，命我在碧波潭观公书文。我常把是深恩的张云，怎奈是无缘难把龙女亲。请问多怪小姐来，莫非眼前是梦境？ 不知为爹爹做事千思忖，海郎君黄泉不得半人婚，风寒冷暖谁人理？孤苦凄零无人问，牡丹之身言，何不叫那碧波潭张相公前来题诗？ 多嘴，他晓得点什么诗？ 哎呀，谁要你提起这个穷鬼？儿啦，快随为娘到亭内歇歇去吧。 女儿不去。 哎呀，相爷，妾身早就对你说过，叫那穷酸写下休书，好打发他走，你偏要把他留下，如今你看。 哎呀，女儿啊！你休为此事心惆怅，为父早已定主张。倘若叫他写休书，岂不要落个欺贫爱富坏名扬？我金府三代不遭白衣婿，残留这穷酸又何妨？但等他荆轲赴考落第后，恰比遴选状元郎。 哎呀，孩儿啦，快随为娘歇息去吧。 女儿还要玩耍一会。 哦，丫鬟陪小姐多玩一会。 相爷请啊。 夫人请。 相爷你快。 夫人。夫人。 啊，相爷。 娘子。啊！娘子。你是谁呀？竟敢叫我娘子？ 哎呀，娘子，我是见你摘梅花来的呀。 胡说！哎呀，快来人啊！有人！娘子，快来人啊！娘子，哎呀，快来人啊！ 哎呀，哎呀，儿啊，儿啊，怎么了？哎呀，儿啊，怎么了？ 我不知哪来官人，竟敢调戏于我，还不与我把他轰了出去！哎呀，母亲！ 你这个畜生，这还了得！小畜生，你枉读诗书太无礼，礼义廉耻皆忘记，是你这等不肖徒，婚姻事从此休提起。 小畜生，枉为你四相门第官家后，官人下流好无礼，快将他赶出花园去，堂堂相府容不得你。 来呀，把他赶了出去。 且慢！我自己来的，自己回去。你，你！你呀！哎呀，哎呀，哎呀！被你们赶出门外，你追她做甚？ 啊，我与她乃有夫妻之情，岂能让她流落在外？ 你在花园之中高喊做甚？还有什么夫妻的情分？ 哎呀，你是哪一个啊？ 哎呀，糟了！我是广生，我是贼，谁是你的张郎？ 张郎。去了。 哎呀，如此你我一同前往。 哦，不不不不，要是叫你父亲知道，那可怎么得了哦？ 那也顾不得这许多啦。张郎，你听，锣鼓喧天，一路之上你我夫妻同看花灯，岂不是好？ 哎，还要看什么花灯？还是赶路的要紧啊！ 张郎，既然如此，都是妾身多事，把张郎你气成这个样子，如今你我夫妻多看几次花灯，不伤不伤，是哦。 娘子，不要看了。 怎样啊？ 娘子，不要看了。 怎样啊？ 娘子。张郎。张郎啊，哦，张郎啊，快走吧，哎，快走，娘子，哎，娘子，快走吧。 家院，前面一男一女，为何如此慌张？ 小人不敢讲。 讲。 张相公与我家小姐。 啊，你们可看得仔细？ 看得仔细。 好一个大胆的小畜生！我把他赶出府去，他竟敢勾引我女儿，观灯闹市，这还了得！来呀， 有。 将他们双双追回。 是。 相爷。 哼！ 相爷，你为何这样怒气冲天？ 可恼，可恼！可恨畜生小张生，赶出府门又把是非争。他竟敢与我牛男女同床闹市观花灯。船要开去还得了，岂非是堂堂相府要出丑名。 相爷，我看你呀，真是老糊涂了。适才你李府上街观花灯，我母女临窗对斟在楼顶，女儿她被你妾身左右，定是你老眼朦胧认错了人。 老夫双目明似镜，迎面相逢看得真。你休要问过是非，负他的短，坏坏家风和黑声。你，哼！ 禀相爷，张相公与小姐双双追回。 把他们带了上来。 是。 你自己去看。 哎呀，哟，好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 。 好一个大胆的小畜生，坏我门风，害人灭迹，这还了得！来呀，有。将他绑了。 是。哎呀，爹爹呀，爹爹呀！ 家院，有。将这畜生上了书房。 是。 你怎么与这个畜生去？回房去吧。 哎呀，还不随为娘回绣楼去。这，哎呀。 母亲。 哎呀，湘绮！哎呀，湘绮，湘绮，你看！哎呀，哎呀，湘绮！哎呀， 哎呀，爹爹，他是何人？怎么与我打扮成一般模样？ 哎呀，母亲，这是何人？怎么与我打扮成一般模样？ 哎呀， 哼，你是何人？竟敢冒充相府千金！ 哼，你是何人？竟敢冒充相府千金！ 哎呀，莫非你是妖精不成？哎呀，爹爹！ 哎呦！ 哎呀，湘绮，怎么会有两个牡丹来了？ 夫人，女儿是你所生，你可能分出真假？ 哦，我能分出真假。 快去分，快去分。 母亲，儿是牡丹。母亲，儿是牡丹。 哎呦，哎呦，哎呀，哎呀！ 湘绮，哎呦，哎呦。 老爷夫人，我侍奉小姐多年，一定可以分出真假。 哎呀，快去分来，快去分来。哎呀， 你是小姐吗？我不是小姐，是谁？你是小姐吗？我怎么不是小姐？啊！会是真啊？相爷，相爷。 劝相爷休要暗伤人，待妾身再去看分明，看他俩头上珠翠压云鬓，淡淡胭脂点银唇，上穿绫罗双凤袄，下系锦绣百花裙。冠被叮当鸟渐碎，大红流马过山村。哎呀，谁是我的亲生女？ 哎呀，相爷！ 实是难分假和真。 哎呀，相爷！ 谁是假，谁是真，真正的无也难分。你本是九尾狐狸精， 你不要血口来喷人， 又说啥子你真心关照你，天雷击地难逃命。你小姐，你小姐， 哎呀， 你小姐，你小姐， 不要，不要，不要，哎呀，不要，不要吵，不要吵，哎呀，不要了， 哎呀，不要吵，不要吵，你小姐，你小姐，你小姐，哎，哎。 哎呀，相爷，这便如何是好？ 哎呀，这，夫人不必惊慌，闻知包大人有斩妖剑厉害，待我后堂修书一封，请来包大人判明真假。 哎呀，只有这个办法了。 嘿，哎呦， 哎呀，哎呀呀， 哎呦呦， 哎呀，相爷，哎呦，哎呀，相爷， 哎呦，哎呦，哎呦，哎呦。先一步。抢先一步。 张龙赵虎，王朝马汉。且 待。哦。 包大人到。 有请。 是，有请包大人。 包大人。 老相爷。 包大人，请。 请。 包大人，为了小女之事烦劳大人，真是感激不尽。望大人判明真假，斩除妖孽。 老包自有判断。 相爷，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 又来了一个包大人。 包大人，包大人，我朝有几位包大人呐？ 只此一包，并无二包。 这是解元来报，这又来了一位包大人呐。 哦，那来的只怕是草包。 哎呀，相爷，相 爷，有请。 有请包大人。老相爷，莫非有慢客之意？ 老夫怎敢慢客？怎奈新来了一位包大人呐。 包大人？ 正是。 包什么？ 包拯。 包拯？就是那匹夫阴招，我都去关照。纵然你打破砂锅问到底，这其中奥妙你怎知晓？二位大人呐，不要为了小女之事，伤了二位大人的和气哟。 哼，与那妖怪讲什么和气？ 凡事要平心静气啊。 对对对，望大人判明真假。 老包自 有判断。 来，审了他。 来，有，审了他。 来，牡丹在上。 来，牡丹在上。 牡丹在上。 叩见大人。 金牡丹听点。 有。 一人名字为何两人应声？ 一人名字为何两人应声？ 啊，要我家应声的，乃是妖精，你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 是妖精。 休得争吵，从实地讲来。 休得争吵，从实地讲来。 大人容禀。口供，这…… 老黑，你还自称是包青天，就连这点小事都审问不明，且看我的！来呀， 带张珍！ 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 参见大人。 张珍。 学生在。 你知罪不知罪？ 张珍，你知罪不知罪？ 大人，学生不知罪，不知罪呀。 张珍。 在。 你身为洪门秀才，父母双亡，既蒙老相爷收留，理当埋头苦读，力图上进。怎么，竟敢闯入花园，做出越礼之事，既被老相爷赶出府去，又与牡丹小姐上街观灯，以致花妖月貌，扰乱相府，护送你去是何用的？来呀，将张珍秀才革去，与我重责。是啊。 且慢！大人，学生有辩呐。 讲。 大人啊，望大人你容颜，听张珍诉原因。我与牡丹结为夫妇名分定，花园约会一场情，相爷说我挂帘献丑说私奔，分明是他爱富嫌贫要欺张珍。 相爷虽有不是，也是你行止有亏，休得多言，与我重重地打。公堂对簿身上啊包，怎会也能杨文耀？若是案情与我情，真与假，我不知晓，谁知晓？常言道，相亲相近人之情，做官害人方为要。他俩容颜虽相同，真情假意我明了。一个是死官一团送官鱼，一个是花园做贼世间巧，一个是关灯失误为知音，一个是公堂受责冷眼瞧。这牡丹待我情意是三重，心似花容与月貌，那牡丹何情花意不称心，心似寒冰空羽毛，容颜难分两牡丹，心事难辨人与妖，做人是人，做人是人，害人是妖。 老太，你听清楚了没有？我说哭的是真，你偏说是假，好一个糊涂的老伯伯！ 赵祯，你休得妖迷心窍，那是假牡丹，这是真牡丹。 不不不，大人，这是真牡丹，那才是假牡丹呐。 将赵祯带了下去。 啊，大人，你真假颠倒！哎呀，这个包大人不公，包大人不公，包大人不公啊！ 儿啊，儿啊，你对那畜生薄情寡义，你才是我的亲生女儿啊！哎呀，包大人，你认出了我的女儿，你才是真正的包大人呐！ 爹爹。 哎呀，儿啊，快来见过包大人。 见过包大人。 爹爹，他是假的。 你是假的。 假的。啊，哎呀，爹爹， 包大人，他是假的。 他是真的，你是假的。 啊，哎呀，爹爹，他是假的。 你是假的。 哎呀，他是假的，他是假的。 来呀，将他斩了去。 老汉，你不要胡看乱斩，杀了假包不要紧，杀了真包，那还了得？ 谁是真包，谁是假包？ 案子断得明的，就是真包；案子断不明的，就是假包。 老包，哪一桩案子断得不明？ 老汉，你不见两个娇娘两样情，这其中是非不难分。欺贫爱富因嗔恨，情深意意同义该同情。你插乱会斩要紧，岂非是三纲清水六纲浑？今日我公然剑下把命丧，我也要痛痛快快地骂你一声。 骂我什么？ 骂你一日不分是非不辨，上报皇城青天。花。力争情长曾敖包却成了腹中笑。深谙不罢是非短，我要判明诚要跪那桩。小张曾丧爹娘，愿投亲到汴梁。今从在朝为首相，怎看得起穷酸潦倒的白衣郎？笔墨谈判演文章，形同要写花娇娘。正美担是嫌贫爱富女，假美担倒有好心肠。我实将曾家抢翻天，岂不要拆散人间好鸳鸯？老汉，有道是情真即真，情假即假。 糟啊！想这茫茫寰宇，有情者不全是真，这无情者不全是妖啊！ 老汉，这真中又会有假？ 哦，那你是假中有真喽？ 老汉，此话是真真假假，假假真真。老包做事想公正，岂能够贪附权贵为腹中藏？来呀，再张曾！参见大人。 张曾。 学生在。 今日本堂赦你无罪，容你陪贬出的牡丹小姐一同回归故里。 多谢大人。 包大人。好啊， 娘子。 包大人，包青天！包大人，包青天！包大人，包青天！包青天呐！待我奏明圣上，降下诏旨，命张天师捉拿此妖便了。说出我是鲤鱼精，他还会爱我吗？切莫要急急忙忙露真情啊！ 见娘子三十遍，莫非为难事难出声。娘子，我和你在碧波潭畔结同心，有天大的事情要告张珍啊。 是，我与他既然恩爱，难道临别之时不把真情告诉他吗？张郎。 娘子。 张郎，你可认识我吗？ 哎呀，我怎么不认识你呀？你是我娘子牡丹小姐呀。 我不是牡丹小姐。 哦，那定是广寒仙子么？ 也并非广寒仙子，我乃碧波潭鲤鱼。 鲤鱼？鲤什么？啊？ 张郎，你不要害怕，我乃碧波潭，我乃碧波潭鲤鱼精。张郎。张郎，你听我从实讲，我是前年修行在银道边浪，只因马君才华绝世心真人，又怜我独居在府多凄凉，因此我变作牡丹女，郎君题双蝶结鸳鸯。 听娘子说出真心话，不与我张珍暗私了。想当初在碧波潭畔初相会，我与他在月下当作情迷上。元宵佳节观花灯，夫妻双双多欢畅。那金宠又将我们追回府，在相府中与两个牡丹闹公堂，却原来呀，一个就是我娘子变。他为我险些把命丧，多亏娘子有情义，我张珍感记在心上。想那牡丹爱的是富贵，那是你娘子恩爱长，人间难觅一知己。 张郎。 你，娘子。 殿下天兵天将，可可前来捉拿于我。你先去躲避一时，待我去阻挡一时。 不是，不，娘子，我不能离开你，我要保护你呀，娘子，不，娘子。霎时间狂风大作，天算雷鸣。娘子！娘子！我天降地为阴啊！娘子，你上天，我要追你上天！娘子，你上天，我要追你上天！我定要杀人亡尸上天入地，将你追。哎呀，不好！娘子，他在这里，他打起来了，这便如何是好啊？不，待我再去助他一阵啊！雷电打花子。玉龙十岁呀，叫声是素梅，是素梅。天降追得厉害，不免待我发动洪水前去阻挡一阵。姐，你不用惊慌，我乃特来搭救于你。 多谢娘娘。 现有两条生路随你选来，你愿大隐还是小隐？ 大隐怎地，小隐何来？ 小隐，随我到南海修炼，500年后得道登仙。 那大隐呢？ 大隐，拔鱼鳞三片，当着万箭受苦。 小妖情愿大隐。 却是为何？ 为了张珍，小妖宁愿当着万箭受苦。 那张珍乃一凡夫俗子，你为他抛下千年道行，岂不可惜？ 哎呀，娘娘，那张珍乃至正君子，小妖与他海誓山盟。我若背他，还成什么仙，还了什么道？求娘娘发善心，救小妖免灾情。我情愿当着万人去，与张珍生死同，宁丢弃千年道行，宁离却蓬莱仙境。我情愿受痛苦，拔下鱼鳞，换一个自由自在生。 娘子！娘子！娘子啊，我不要你受痛受苦，遭凶险。今日情平安无事，我无心生受苦，心也是甜的。 哦，娘子， 求娘娘成全。 不。善哉，善哉，如此把鱼鳞三片答应了吧。 不。